హలో గాయస్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ క్రియేటివ్ టెక్. మనం ఈరోజు చెప్పబోతుంది జెడ్జ్ యాప్ గురించి. మనం ఫస్ట్ ఆఫ్ ఆల్ ప్లేస్టోర్ని ఓపెన్ చేసి దాన్ని జెడ్జ్ అని నొక్కితే ఫస్ట్ యాప్ కనబడుతుంది కదా, దాన్ని ఇన్స్టాల్ చేయాలన్నమాట. ఇన్స్టాల్ చేస్తాను, కొద్దిగా నెట్స్లో వల్ల లాగ్ అవుతుంది, అంతేనండి. ఇదిగోండి ఇన్స్టాల్ అయిపోయింది. ఇదిగోండి ఓపెన్ చేసాం జెడ్జ్ యాప్ని. ఇలా ఇంటర్ఫేస్ కనబడుతుంది అనమాట. జస్ట్ మనం దాన్ని లాగిన్ చేస్తే సరిపోతుంది, ఇంకేం ప్రాబ్లం ఏంటంటే. ఈ యాప్లో చాలా వాల్పేపర్స్ అన్నీ ఉంటాయి అనమాట. మ్యూజిక్, మీకు కావాలంటే రింగ్టోన్స్ అన్నీ ఉంటాయి అనమాట. ఇది ఓపెన్ చేస్తాం. చూడండి, ఫస్ట్ మీకు వాల్పేపర్స్ చూపిస్తాం అనమాట. వీడియో వాల్పేపర్స్ ఇవన్నీ ఉన్నాయి చూడండి. 3 ఆప్షన్స్, చాలా ఈజీగా ఫ్రీ యాక్సెస్ అనమాట. వాల్పేపర్స్ చూడండి ఎంత బాగున్నాయో. వన్నిటిని మీరు డౌన్లోడ్ చేసుకొని జస్ట్ మీరు యూజ్ చేసుకోవచ్చు. దానికి మనీ ఏట్ అవ్వదు. చూడండి ఎన్ని ఆప్షన్స్ ఉన్నాయి. అంటే మీరు ఏ టాపిక్లో నుంచి వాల్పేపర్ కావాలంటే ఆ టాపిక్లో ఉంటాయన్నమాట. చాలా రికమెండెడ్, మంచి యాప్ అనమాట. నేనైతే రికమెండ్ చేస్తున్నాను ఈ యాప్ని మీరు ఇన్స్టాల్ చేసుకొని యూజ్ చేసుకోవచ్చని. ఎందుకంటే గేమ్స్ మేము వెళ్ళాం, గేమ్స్లో వాల్పేపర్స్ అనమాట ఉండండి. అలా ఇంకా చాలా ఉన్నాయన్నమాట. అలా చూడండి, ఎంటర్టైన్మెంట్లో ఈ వాల్పేపర్స్ ఉన్నాయి. అలా డ్రాయింగ్స్లో కూడా చూడండి ఈ వాల్పేపర్స్ ఎంత బ్యూటిఫుల్గా ఉన్నాయి, చూసారా. గేమ్స్ మళ్ళీ చూపిస్తున్నాం, జస్ట్ చూడండి ఎంత బాగున్నాయి వాల్పేపర్స్. జస్ట్ దాన్ని డౌన్లోడ్ చేసుకొని మీరు వాల్పేపర్ పెట్టుకోవచ్చు, అంతే, ఏం ప్రాబ్లం ఏం లేదు. ఓకేనండి, ఇదిగోండి వాల్పేపర్స్. ఇప్పుడు నేను వీడియో వాల్పేపర్ చూపిస్తున్నాను. దీన్ని చూడండి ఎంత బ్యూటిఫుల్గా ఉన్నాయి. వీడియో వాల్పేపర్స్ అనమాట, అంటే థీమ్స్ లాంటివి. నెక్స్ట్ మీకు రింగ్ టోన్స్ చూపిస్తున్నాం. ఫ్రీ యాక్సెస్ అనమాట. రింగ్ టోన్స్ మీరు ఏది కావాలన్నా అది పెట్టుకోవచ్చు. చూడండి, iPhone 13 ఒరిజినల్ కూడా ఉంది రింగ్ టోన్ దీంట్లోని. చూస్తున్నాను కదా, రాక్ స్టార్, iPhone 14 ఒరిజినల్ కూడా ఉన్నాయన్నమాట. మీరు ఆ రింగ్ టోన్స్ కూడా యూజ్ చేసుకోవచ్చు. ఎటువంటి కాపీరైట్స్ ఏమి ఉండవు, మీరు నీట్గా చేసుకోవచ్చు. చూపిస్తున్నాను, కొన్ని ప్లే చేసి చూపిస్తున్నాను. చూడండి, ప్లే అవుతుంది, చాలా బాగుంది. తెలుగు సాంగ్స్ కూడా వస్తున్నాయి చూడండి. మన తెలుగు సాంగ్స్ వచ్చాయి. చూడండి, గుడ్ మ్యూజికల్, ఇవన్నీ తెలుగు సాంగ్స్ ఇవన్నీ ఉన్నాయి. ప్లే అవుతుంది చూడండి. ఓకేనండి, రింగ్ టోన్స్. మళ్ళీ నోటిఫికేషన్ సౌండ్స్ కూడా ఉన్నాయన్నమాట. మీరు ఏ నోటిఫికేషన్ సౌండ్ కావాలో నా నోటిఫికేషన్ సౌండ్ని యూజ్ చేసుకోవచ్చు అనమాట. చూడండి, వాల్పేపర్స్, వీడియో వాల్పేపర్స్, నోటిఫికేషన్స్, రింగ్ టోన్స్ ఇవన్నీ ఒక్క యాప్లో మీకు దొరుకుతాయి. అందుకని రికమెండ్ చేస్తున్నాను ఈ యాప్ గురించి. చూసారు కదా అంత మంచి యాప్. మీరు గూగుల్ అకౌంట్, ఫేస్బుక్ దేంట్లో నుంచి లాగిన్ అవ్వచ్చు, ఏం ప్రాబ్లం లేదు. జస్ట్ జీమెయిల్ ప్రీమియం అనమాట. ఒకవేళ మీకు యాడ్స్ ఏటి వద్దు, ఓన్లీ మీకు కావాలంటే అది చేసుకోవచ్చు, అంతే. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.